출연했던 프로가 불타는 트롯맨. 네, 그 전에 또 헬로트로에서 3위를 했어요. 헬로트로트에서 3위. 네. 불타는 트로트에서 네, 중간까지 올라갔어요. 네, 그러면 이번 보시면 뿅 가실 거예요. 네, 노래 잘하고. 네, 춤 잘 추고 아주 잘생겼고 네? 피부 뽀얗고 눈빛으로 여러분들이 다 불타실 수 있어요. 어허. 자, 그러면 오해중 씨가 직접 그 멋진 가수를 소개해드리겠습니다. 네, 눈빛 프린스, 제가 제일 사랑하는 동생 우리 가수 강설민 씨를 소개하겠습니다. 자, 여러분 박수! 강설민 군입니다. 어서 오세요. 얼굴 자세히 보자. 네, 여러분 안녕하세요. 반갑습니다. 강설민입니다. 야, 조명 밑에서 봐도 잘생겼다. 좀 앞으로 가봐. 네, 손 한번 흔들어 볼까요? 오늘처럼 별이 내리면 떠오르는 너 그 모습, 추억에 물든 예쁜 그 미소, 자꾸만 생각이 난다. 바람결에 감춰둔 맘, 구름 속에 떠오를 때 나를 스치는 너의 그 향기, 이 밤도 빠져든다. 그건 사랑이었네. 그건 운명이었네. 쏟아지는 별빛 아래서 너의 이름 외쳐본다. 은하수에 비친 그 얼굴, 오늘따라 그 얼굴 지울 수 없는 추억에 젖어 찬을 피운다. 그건 사랑이었네. 그건 운명이었네. 쏟아지는 별빛 아래서 너의 이름 외쳐본다. 은하수에 비친 그 얼굴, 오늘따라 그리운 얼굴 지울 수 없는 추억에 젖어 나 혼자 찬을 피운다. 나 혼자 찬을 피운다. 감사합니다. 네, 정식으로 인사드리겠습니다. 오늘 우선 이렇게 참 좋은, 정말 좋은 취지의 이렇게 기부 행사에 참여하게 되어가지고 너무 영광이고, 제 집도 인천입니다. 저도 인천 주민으로서 여러분들 이렇게 얼굴 한 분 한 분 만나뵙고 가까운 거리에서 이렇게 노래 불러드릴 수 있으니까 너무 좋습니다. 저는 대한민국 최고의 트롯 귀공자를 꿈꾸는
불타는 트롯맨의 눈빛 프린스 강설민입니다. 반갑습니다. 네, 지금 노래 전에 받으신 풍선이나 그리고 부채 다 있으시죠? 제가 노래할 때 좀 이렇게 많이 흔들어 주시면 제가 조명 때문에 잘 보이진 않지만은 이제 부채나 풍선은 잘 보이니까요. 많이 흔들어 주시고 소리 많이 질러 주시고 그리고 박수 많이 쳐주시면 대단히 감사드리겠습니다. 방금 첫 곡으로 부른 노래, 제 노래 오늘처럼 별이 내리면이라는 노래인데 어떻게 노래 좋아요? 네. 노래 많이 좋나요? 네. 어떻게 좀 뜰 것 같아요? 네. 네. 제가 MBN의 헬로트로트라는 프로그램에 출연을 해가지고 너무 과분하게도 준우승이라는 결과를 얻고 서른도 선생님께서 저한테 이 노래를 선물로 주신 거예요. 네. 아무래도 서른도 선생님께서는 별을 참 좋아하시나 봐요. 네, 아마 반짝이는 스타가 되어라 라는 의미 같은데요. 자, 두 번째 곡으로는 서른도 선생님 노래 사랑이 이런 건가요? 불러드릴 건데요. 조금 신나는 노래니까 함께 나오셔서 춤도 춰주시고 박수도 많이 쳐주시고 소리 많이 질러주실 거죠? 네, 그러면 사랑이 이런 건가요? 들려드리도록 하겠습니다. 박수 한번 부탁드리겠습니다. 가슴이 떨려오네요. 나 그대 생각하면은 자꾸만 가슴이 뛰네요. 어쩌다 이렇게 멋진 그대를 만나게 된지 아무리 생각해도 난 행운의 남자인가봐. 난 이제 하루하루가 그대 있어 너무 행복해. 그 깊은 사랑에 빠져 도대체 헤어나올 수가 없어. 사랑이 이런 건가요? 가슴이 떨려오네요. 나 그대 생각하면 자꾸만 가슴이 뛰네요. 자, 우리 댄서님 저들 춤 한번 부탁드려요. 아우, 강희선님 감사합니다. 근데 이분은 여기서 고용하신 거죠? 전문적으로 하시는 것 같은데. 난 이제 하루하루가 그대 있어 너무 행복해. 그 깊은 사랑에 빠져 도대체 헤어나올 수가 없어. 사랑이 이런 건가요? 가슴이 떨려오네요. 나 그대 생각하면 자꾸만 가슴이 뛰네요. 나 그대 생각하면 자꾸만 가슴이 뛰네요. 감사합니다. 여기서 이렇게 참 이런 분위기에서 노래하는 거는 또 처음인 것 같은데 되게 뭐랄까 이렇게 되게 가깝잖아요. 관객분들과 호흡하는 게 되게 가깝고 이렇게 직접적으로 표정들과 그런 이제 숨소리까지 들릴 것 같아가지고 더 되게 리얼하고 선명하고 너무 좋은 것 같아요. 어떻게 노래 좀 즐거우세요? 네. 네. 그러면 이번에 또 즐거우셨으니까 한번 조금 분위기를 다시 한번 잡아보도록 하겠습니다. 제가 이번에 불타는 트롯맨 경연에서 불렀던 곡인데 이 곡이 저한테는 조금 사연이 있는 곡이에요. 제가 이제 8살 때 부모님이 이혼을 하시고 아버지 손에서 길러졌거든요. 근데 이제 떠난 어머니가 한마디 말씀도 없이 그냥 가버린
그런 마음을 이제 노래에 좀 담아가지고 공연 때 불렀는데 많은 분들이 사랑을 해주셔가지고 이 노래 한번 준비해봤습니다. 우리 김상배 선생님의 300초 띄워드리도록 하겠습니다. 내 맘도 몰라주는 꽃잎 같은 내 마음에 눈물이 맺히고 있네. 아득한 가슴 아득하면서 은근한 그 외로 다시 돌아올 순 없겠니. 미운 바보야 예쁜 계절은 슬픈데 너의 발길 간 곳 어디냐. 미운 바보야 예쁜 바보야 내 맘도 몰라주는 바보 바보야. 참 이게 오랜만에 경연하는 줄 알았는데 이제 심사위원이 몇 명이야 지금. 굉장히 긴장을 많이 했는데 그만큼 또 우리 누님들 또 우리 형님들 얼굴 이렇게 좀 집중해서 보시는 얼굴 보고 제가 더 감동 먹어가지고 진짜로 좀 눈물을 흘릴 뻔했습니다. 이게 땀인지 눈물인지 모르겠는데 우리 또 센스 있게 저한테 이런 돈인 줄 알았는데 알고 보니까 수건이 손수건 주셔가지고 감사합니다. 자 이제 밤에 보니까 좀 못생겼어요? 더 잘생겼어? 선글라스 껴서 그런 거 아니에요? 네네네. 강설미 씨가 낮에 보면 엄청 미남이에요. 근데 밤에도 더 미남입니다. 꼭 저 팬 돼가지고 저 팬 됐습니다. 아유 감사합니다. 감사합니다. 열심히 하겠습니다. 여러분들 이제 앞으로도 저 강설민이 많이 사랑해 주시고 여기저기 또 많이 배우면서 경험하면서 돌아다니고 있으니까요. TV에서 보시든 아니면 어디 행사에서 보시든 반갑게 또 맞아 주실 거죠? 네, 감사합니다. 오늘 여기 온 거 너무나 저한테 행복이고 이 추억 정말 영영 못 잊을 것 같아요. 이제 마지막으로 신나는 메들리 하나 들려드리고 인사드리도록 하겠습니다. 지금까지 대한민국 최고의 트롯 기공자를 꿈꾸는 여러분의 눈빛 프린스 강설민이었습니다. 감사합니다. 마지막 곡은 좀 신나게 다 같이 이렇게 나와서 좀 즐겨주시면 좋겠어요. 제가 앞으로 와가지고 막걸리 한 잔
빠졌다며 정실저정실 춤을 추던 우리 어머니 아버지 우리 아들 많이 컸지요 인물은 내 노래가 하나지요 고사리 손으로 따라 주던 막걸리 한잔 아버지 생각나네 방송처럼 일어나셔도 살림살이 마냥 우리 엄마 고생시키니 아버지 원망했어요 아빠처럼 살기 싫다면 가슴에 내 모습을 봐 온나라를 안내주신 따라주던 막걸리 막걸리 한잔 방송처럼 일어나셔도 살림살이 마냥 우리 엄마 고생시키는 아버지 원망했어요 아빠처럼 살기 싫다면 가슴에 내 모습을 박으면 모든 나라들을 안내주시며 따라주던 막걸리 한잔 따라주던 막걸리 한잔 감사합니다. 건강하세요. 행복하세요. 아무도 찾지 않는 안부는 어떻게 이름머리를 찾쳐야 한 송이 꽃이 하면 향기라도 있는데 이것저것 아무것도 없는 잡초라네 한이라도 있으면 찾아갈 텐데 손이라도 있으면 인물을 텐데 이것저것 아무것도 가진 게 없어 아무것도 가진 게 없네 아무도 찾지 않는 안부는 너게 후샤라샤 이름 노래를 잡초 일생을 한번 더 꽃이 가면 향기라도 쓰는데 실제로 아무것도 없는 잡초라네 자 마지막 천연 불러드리면서 인사드리도록 하겠습니다 감사합니다 넌 정말 좋은 친구야 내가 지쳐 있을 때 내가 울고 있을 때 위로가 되어준 친구 넌 나의 힘이야 넌 나의 보배야 천년지 나의 것이야 큰 목소리로 친구야 감사합니다. 사랑합니다. 즐거운 시간 되세요.